네, 처음에 어댑터 이제 전원을 켜면 삑 소리가 납니다. 그 다음 이제 와이파이가 설정한 공유기에 접속을 하게 됩니다. 그래서 한 10에서 30초 정도 대기를 갖게 됩니다. 네, 띠디딕 오면서 와이파이에 접속이 됐고, 이제 IoT를 통해서 통신 처리가 된다고 보시면 될 것 같습니다. 최신 데이터를 통해서 현재 상황을 볼 수 있고, 센서 데이터, 그리고 최근 통신 시간 등을 확인할 수 있습니다. 한번 에어컨은 여기 IR 방향 검색이 이제 리모컨 방향이라고 보시면 될 것 같습니다. 여기 LG 에어컨이 있는데, 해보겠습니다. 켜는 거. 켰으니까, 지금 켜져 있으니까 켜있죠? 한번 꺼보겠습니다. 이렇게 보시면 되겠죠? 한번 꺼보겠습니다. 네, 꺼지는 걸 알 수 있습니다. 그 패킷이 2번 나가다 보니까 그냥 바로 꺼졌는데, 패킷을 한 번 할지 2번 할지 설정해가지고 처리하면 될 것 같습니다. 켜고 꺼보겠습니다. 다시. 네, 꺼지는 걸 알 수 있습니다. 다시 켜보겠습니다. 냉각 운전을 시작합니다. 네, 켜고 끄고 되는 것을 알 수 있습니다.